ఈ 25 నామాలు ఎక్కడ చెప్తున్నాడో అక్కడ సహస్రం చెప్పినంత శక్తి మీకు కలుగుతుంది. అంత గొప్ప నామాలు నేను చెప్తాను, మీరు కూడా చెప్పండి. సింహాసనేషి, లలిత, మహారాజ్ఞి, వరాంకుశ, చాపిని, త్రిపురా చైవ, మహాత్రిపుర సుందరి, సుందరీ చక్రనాథ చ, సామ్రాజ్ఞి, చక్రిణీ తథా చక్రేశ్వరి, మహాదేవి, కామేశి, పరమేశ్వరి, కామరాజ ప్రియా, కామకోటిక, చక్రవర్తిని, మహావిద్య, శివానంగవల్లభ, సర్వపాటల, కుళనాథ, ఆమ్నాయనాథ, సర్వాంనాయ నివాసిని, శృంగారనాయికా చేతి,